아 아 아 아 아 아 아 아 아 괜찮아 이제는 완벽해졌어 우리 아 아 아 아 아 아 아 아 아 그러면 뭐지 아 됐다 아 어?! 이 노래! 더파이팅 아니야 아~~~ 아이온키드 노래만 알아 노래만 남은 애니라니 아 쌍둥이 공주구나 괜찮아 음 이때 내가 중화생이었는데 어 아 번호 번호 왜 이렇게 잘해 아니 아니 왜 이렇게 빠르냐고 생각을 좀 하게끔 만들어 달라고 부전함을 반겨주는 세상이 그래 그래 세상을 나의 품에 안고서 정여진 님이 부르신 노래죠 다시 달라져 있을 거야 절대 빡 집중해 난 이건 몰라 썬더 일레븐은 내 세대가 아니야 썬더 일레븐은 지금 20대 초반 애들이 썬더 일레븐 보잖아 뭐 썬더 일레븐 썬더 썬더 히어로 썬더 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 그렇지 아직까지도 그댄 내가 어리게 넌 뭐있나요 물건 칠 케이크 맛 띵 쥬 암 품 아 수 다 어 어 어 아 하 아 하 아 아 저도 이거 유치원 때 들었던 모른데 아 부휘행리 심상경으로도 감사합니다 이게 뭐야? 이게 뭐야? 본심 본심 뭘로? 무슨 말인지 모르겠어 아 너무 빠르다 아 너무나 많은 꿈들 모두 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 다 이루게 해준다네 신기한 주머니로 이루게 해준다네 아 왜 이렇게 빨라 아는데 너네 너무 빨라 발가락으로 치란 말이야 발가락으로 치십쇼 아니 나도 600타야 6,700탄데 머리가 생각이 안 나 여기 크리토스타일 하고 있으면 답장이 나와 답변이 와서 답장이 나와 아 너무 열받아 너무 빨라 진짜 머리에서 거쳐서 쓰고 있는데 이미 치고 있다니까? 진짜 개빠르네 이거 내가 안 따라가 어 어? 아 이거는 좀 늦게 알았다 저 사람 바보 상자만 봤나봐요 진짜로 당신 바보 상자 금지 까비 야 이게 코난 일기 없나 이때가? 그치 그치 되게 오래됐지? 그림체 되게 오래됐던 걸 기억해 그림체 되게 오래됐던 걸 기억해 빛이 될 거야 와 그치 미래라 해도 나를 깨운 꿈에 모든 걸 걸고 달려갈 거야 뚜둥뚜둥 뚜둥뚜둥 따다다다다다다다다 그치 없는 동전을 이겨내고서 이겨내고서 날 올라고서 날 올라고서 그때까진 모두 날리고 좀 난 해낼 수 있어 나를 지켜봐 가볍게 뛰어넘어 가볍게 뛰어넘어 언젠깐 내 너무 빨라 눈을 뒤돌아본다면 조금은 잘 안 내 모습이 너무 빨라 따라잡을 수 없어 뭐 보여주게요 우지 펑펑 나 따라다 이게 뭐야 이거 뭐고 이게 3초 왜 우리 노는데 껴있어 오 아 이거 아는데 콤란 아 젠장 아가피 알고 있었었는데 교통정리 아니에요 다른 거인데 거의 콤란 거의 콤란 아 진짜 빠르다 아 내리는 딱 듣고 달빛 쳤는데 아 그대 마음 알아요 다시마서 던지 말아요 애써 그대 모습은 제발 이곳이지 않아요 아 아 아 아 아 아 아 코난 제발 그만해 코난 제발 그만해 코난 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 이즈 씨만 코난 맞춘다 코난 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 우리 인생은 아니하고 안 되는 우리 주민의 계신이 나의 문을 불러내 달려가 바래 놔라만만마 뭐지 이게? 하하하하하 삼촌 또 있네 톡키 어키암 이거 최종무스가 아빠 아님? 엄만가? 아, 포켓몬은 DP구나. 아, 포켓몬은 DP가 짱인데, 너무 좋다. 아 오랑곡요! 맞아. 노래는 기억하는데. 삼촌! 이 포토 봤어? 진짜 가리지 않고 봤구나. 이거 남자애들이 잘 안 보던데. 맞아 구슬 동작. 안 들자 안 들자 안 들자 안 들자. 이거 문방곡으로는 N.A 피규어 팔았는데. 뒤에 뚝 누르면 구슬 팍 나가는 거 있었어. 예! 그렇지! 퇴어어어어어 여기 3점 좀만 아직 감이 왜 이렇게 빨라야지 너무 맑은 거 보고픈 엄마 짜자 우루 함께 떠나자 졸리 라면 먹고 싶다 귀여워 아기 공룡 호잇 호잇 졸리는 존원형 내 친구 아 짱구 뚠뚠들었을 때 했는데 했어야 했는데 개미는 뚠뚠 언제나 뚠뚠 열심히 일을 하네 개미는 아무 말도 하지 않지만 땀을 펄펄 흘리면서 내 일을 내 일을 살기 위해서 염색 너도 좋아해 연곡 모자 아 씨 아.. 깜짝이야 그 남자만 쳤다 그 남자, 그 여자의 가정이다 나냐? 아! 나 이거 진짜 좋아했는데 초딩 때 진짜 좋아함 어? 아 맞아 프리큐어 아까 풀었었지? 네? 이런 류 노래 나오면 레미랑 헷갈려 프리큐어 프리큐어 뭐지? 히빼라 빠 빠 빠 빠 릅 히빼라 춤춰요 펑펑 고 2 어머 이제 매고파요 이게 뭐고? 너의 모습이 좋아 이게 뭔데? 슬램덩크 몰라 아니 난 슬램덩크 안 봤어 다들 잘 맞추네 또 슬램덩크는 아는데 안 봤어요 제 취향이 아니라서 아 진짜 빠르다 내게 내일에 대한 희망 오진 널 위해서 Bay by bay 너는 나의 틀리도 얼린 눈물도 다 시간 속에 모자도 좀 있을 거야 Let's see what's on 멈추지 않을래 내 예쁜 노래 너와 함께하는 시간들을 담아볼게 More and more 조금만 더 너에게 기대 되게 해 이게 뭔데? 3초 정도가 맞춰보세요 처음 들어봐 이게 뭐야? 맞춰있어 더 파이팅? 더 파이팅? 군べ 정말 천천히 들었는데 아니 생각나는 게 윤화밖에 없어 아 맞아 디지몬 이거 엔딩노래였어 넌 모두 이룰 거야 아 진짜 빠르네 누구냐 배구 배구 겁나 웃기네 조금만 같은 용기가 있다면 내 마음을 줄 텐데 이 세상 그 누구보다 늘 좋아해 비밀에 힘 나지나 언젠가 전하고 싶어 날 보는 너의 눈빛이 따스해질 때 말해줄게 아 아 아까 내가 맞춘 거 근데 와 학습된 거 봐 저 사람 AI 내가 봤을 때 다들 같이 같이 나가면 나아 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 그냥 이때가 나 중학생이었어 중 1인가 2였어 아 미소다 어 나이스 아 아니 정글이네 적.. 적대빈줄 이건 뭐임? 이게 왜 여기서 아니 중2평이 왜 나오는 거야 나 처음 들어봐 나 중2평 노래 이거 처음 들어봐 어 어 뭐지? 아 노래 나는데? 아니 달빛처럼 나는데 아 피칸트 맞아 아 맞아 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 세상에 가득하게 근데 10년 전 고3일 때도 추억이었는데 아직도 알겠네 언제 나이가 약하니 오빠가 우리 우정에 나와 왕도의 애플 얼마나 맞히고 싶어 두번 척 아니 이게 뭔데 아니 이게 뭔데 아 보보보보 아 깡이 너무 늦었다 아 아 아 아 맞아 이거야 선춤을 내 걸어 기쁜 밤 아 언제나 내게 사랑이 늘 함께하도록 나범의 주문을 와플 와플 도둑 어 아 라젠카구나 노래만화 애니 모른다 난 ומע 팽 mala 나 가루벌 나 나 나 마uğ 민grid 나 나 다 Living Should level connection 형 만결편특 안보 만결편 안 봤어 와 이거 진짜 오랜만에 듣는다 날아가 볼까 구름의 바다로 날 거짓하며 열리는 세상 자자 아 와 느낌 진짜 도둑났네 도봉년 하하하하하 하하하하하 하하하 이건 뭐.. 이건 뭐지? 아하 체육이구나 다시 또 만날 수 있겠지 그것이 진실이라면 저 사람 이모인들 장르를 안 가리고 다 보네 그냥 다 버린 거야 장르를 안 가리고 다 보네 그냥 하하하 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 아 이거 떳다베 하하하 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 이 때 베이커리 배우는 애들 진짜 많아졌었는데 초등학교 때 이것도 뭐야? 이 때 베이커리 배우는 애들 몰라 나 처음 들어봐 아씨 날 기억하지 못한 나에도 널 향한 나의 마음은 달라지지 않을 거야 강해져야 해 맞아 서지 않아 절대 지지마 내 일을 다 가져버려 힘을 내야 해 세상을 모두 다 잃을 때까지 넌 멈출 수 없어 댄스잇본! 이런 저녁의 바람을 시우면 나나나나 나나나나 맞아 마르코 봤을 때가 나 초등학교 장학년이었는데 4학년인가 3학년인가? 4학년인가? 몰 미치고 내게 다가와 같은 시간 속에 있던 너는 이면 무관심한 묘정과 눈길에 내 마음을 닮고서 넌 몰래 좋아한 날 좋아하네 롤 미치고 내게농 다섯 다섯 아 쌍둥이 아 쌍둥이 여기서 하얀이 개그 켜민 울보 하얀이 진짜 싫어했는데 내가 쟤 맨날 뭔데 저렇게 즐길이 울기만 하지 초딩인 내가 봐도 싫었음 어 이거 아는데 아 맞아 유희방 이 세상을 가진 자유롭게가 보자 자신을 믿어봐 이건 뭐야? 주저하지는 맘 진짜 처음 들어봐 코난에 이런 노래가 있었어? 끝까지 믿고서 깎는 거야 정해진 각본 따윈 없는 거야 한 번만 더 힘을 내 넌 더 주지 내 기회야 너 지지 말해 내일을 향해서 깎는 거야 가슴 가득한 나의 열정에게 솔직해줄 시간이야 어 이거 그거 맞아 배트 있잖아 이거 우리 반가였는데 약속해오는 것이 그대라고 믿을게요 그대라고 믿을게요 나 조금만 더 그대붐에 오 사랑해요 그대마일라 나 언제까지나 이렇게 세우의 순간까지 싸우겠어 알 수 없는 시간들이 우리를 흔들어도 아 귀여운 파이터 샤인 그것도 노래밖에 몰라 애니는 안 봤어요 최하이 아빈 빛의 손길에 우리 둘은 아기면 아이돌이라 하길래 최하이 밖에 생각 아빈 수 있어 너의 숨도 함께 너는 나는 꿈들은 영원스러워 아니 아이돌 하면 그것밖에 생각 안 해 요즘 아이 그 애니는 난 nai 원 아 나도 나 난 난 나 난 나 어! 나르토다 아하하하! 바로 날막하기! 이거 몸방구 앞에서 볼 줄게요. 저기의 그 이쁜 곳에는 꿈을 지고 있어네 한계한 이후로 나아다 저기의 그 이쁜 곳에는 더는 이후로는 상원긴뜩 사멍긴뜩 일기 노래 되게 다 좋았는데 내용이 너무 이해하기 어려워서 좀 안 봤어요 작화도 맘이 드는데 맞아! 닥터서럼프 캐릭터는 생각이 나는데 막상 머리가 약간 과부하여가지고 어? 이렇게 되네? 그렇지! 호빵맨 애교맨 혼내주는 우리 호빵맨 자 여기 내 머리야 가져가 호빵맨 어? 이거 아는데? 맞아! 데블 파이터 아까 나왔어요 여자 막 애니머리 하고 있고 언제까지만 너 잊지 말아요 지금 우리 사랑은 무엇보다 더 아름답고 소중한 모습 날 약하고 보고 생각나요 지금 힘들다지만 언제나는 더 아름다운 꿈이 널 찾아올 거야 우리들 모두의 꿈으로 아 원피스구나 하하 언제나 높은 왕호가 우리 옆에 나가서 I know 결코 두렵지 않아 끝없이 걸쳐진 정말의 새벽은 밝은 내일이 다같이 맺혀봐 다같이 맺혀봐 와 피스 이건 뭐야? 아 질풍전은 안 봤어 난 질풍전은 안 봤어 당연히 전 bunch 진정하 이 무슨 아 참 참 참 참 참 참 이게 뭔데 헤헤헤헤 진짜 첫 번째로 봐 어! 와! 코난 대기탈걸! 교통.. 교통장리네 깜빈! 진짜 첫 번째로 봐 대체 교통장림 왼쪽 오른쪽 앞면 뒷면 하하하하하하하하하하 이제 숨바꼭질은 그만 우울한 건 모두 파란 하늘에 묻어버려 오늘도 너에게 달려가는 이 마음 난 정말 정말 너를 좋아해 메칸도라고 들었는데 까비 이게 뭐임 진짜 몰라 아빠가 이거 아 진짜 빠르네 왜 이렇게 빠르냐 사랑을 내게로 주세요 우아하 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 아 이거 개찍다 이 때 코난이 제일 재밌었는데 이때가 진짜 전성기였지 제일 재밌었어 뭐지 이게 뭔데 이게 진짜 너 때문이야 사랑은 역시 틀린가 봐 싱글없이 껴돌지는 물을 가늘대로 내버려두자 이상도 맘상도 현실도 모두 다 오직 널 중심으로만 돌아가는 새로운 세상으로 아 진짜 진짜 너무 빠르다 아 진짜 너무 빠르다 진짜 너무 빠르다 99% 이제 우리 매일 우리가 확인해보는 거야 학생들은 무엇을 다 아 진짜 너무 빠르다 아 진짜 너무 빠르다 아 진짜 너무 빠르다 아 너 홍민이구나 아 압도적으로 내가 못한다 내가 본 애니가 잘 안나와 와 왜 이렇게 빠르냐고 왜 이렇게 빠르냐고 적당히 빠르란 말이야 내가 알고 있는 노래도 많이 없단 말이야 너무 빨라 진짜 잡을 수가 없네 그냥 뭐를 좀 적고 있으면 바로 쳐버리네 아 슈가슈가로 와 이거 내 여동생이 봤으면 나한테 쌍욕박았다 언니야 슈가슈가론이거든 왜냐면 제 여동생이 슈가슈가론 진짜 광팬이었거든요 미친 여자임 그냥 이딴 거로 이딴 거로 점수 먹어야겠네 이 차식 들으라 나은 결혼하니 스마일스마일 너만을 믿고 싶어 너를 믿고 싶어 언제까지나 스마일스마일 아 도라에몬 아 도라에몬 도라에몬 아 진짜 올림포스도 맞지 아 올림포스보다 아깝이 올림포스도 맞잖아요 거참 팍팍하네 하하하 하하하 눌떠라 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 내 안에 잠든 미래 잠시라도 쉬어다 시간이 없어 할 수 있어 할 수 있어 진실을 가져봐 잊어버린 내일 찾아 내일을 찾아 내일을 찾아 자자 이게 뭐야? 하하하 하하 이거 진짜 뻥 안치고 우리 엄마가 보던 거에요 진짜에요 진짜 이게 우리 엄마가 세일러분 엄청 좋아하셔서 진짜에요 더 울고 우연이라 할 수 없어 기적의 셀러문 우리 엄마가 일찍 결혼했거든 큐벌조로 우리는 그것만 알아 생긴 것만 알아 우리 오랜만이 꽤 하다 나 아니야 진짜 우리 엄마가 봤던 거야 우리 엄마가 젊어요 나 22살에 나오셨으니까 아 아 안녕하세요 맞아 홈웨이턴이다 이거 때론 여인이 되고 때론 친구가 되고 싶어 아 난 새로 온 건 안 봤어 난 본 적이 없어 난 엄마가 TV로 보길래 내가 옆에서 봤었어 영원히 곁에 있어주면 돼 영원히 곁에 있어주면 돼 이건 뭐야? 아 원피스구나 나는 trunk 동네 경호 누나 경호 누나를 그리고 날씨에 와 무슨 야! 소리 방금 들어왔어 부악한 소리밖에 안 들었다고 너를 몰랐었다며 어! 이거 그건데! 맞아! 란타오! 후니 목소리 들리게 소리 쳐봐 이게 우리의 모험이 시간이야 아! 왜 아무도 안 쳐? 난 얼굴 알고 있었는데 안 쳤는데 맞지 마라 나라도 맨날 잴 수 없을까 빠라반밤 끝났나 이러면? 어! 근데 100개인데 102라운드까지 넘어가네? 몇 개만 왔어 우리? 한 문제? 이게 뭐야? 우리 미래가 있다 이걸 잊지 마라 거친 세계의 빛 삼촌 좀 잠깐만 북선이네 진짜 개빨리 골드런 치고 있는 거 어이가 없네 우리 미래를 지켜주니까 오늘도 다시 우리가 도전하는 건 라즌드라이의 비밀을 찾게 우린 하셨습니다 아 근데 이거 100개 말고 한 200개도 됐을 거 같은데 그치 그치 그니까 오래 걸릴 줄 알고 애들이 오케이 오케이 축하드립니다 이로써 1등 하신 카랑님은 40대라는 게 증명되었군요 일단 확실한 거는 성별이 두 개이심 동시다발적이시긴 하시거든요 여성향도 보고 남성향도 보고 다 본 거 같은데 일단은 그의 성별을 우리가 알 수가 없습니다 자 가보자 그러면 더빙고은 이 정도로 마치고 인기가요 가봅시다 아까 오셨던 분들 말고 오셔야 돼요 이거 삼촌들 너무 막강하네요 심지어 타자도 빠르셔 아시겠죠 아까 그 시참하신 분들 말고 다른 분들 오셔야 돼요 아까 하신 분들은 그냥 거기서만 딱 끝내시는 겁니다 애니 더빙고 하신 분들은 들어오지 말해주세요 다 다 오케이 나 나에게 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 할비들 온다 삼촌들 두가자 삼촌들 두가자 삼촌들 두가자 다 들어갔나? 두 자리 있습니다 두 자리 두 자리 빨래 들어오십쇼 삼촌이 먹었고 다 들어왔네 가보자 삼촌들 두가자 은 그리고 삼촌이 먹었고 삼촌은 삼촌이 먹었고 ! 삼촌이 먹었고 삼촌이 마시는데 삼촌은 아무렇지 않게 왜 내가 힘들까요 내가 아픈가 많이 아파요 난 아무렇지 않죠 정말 아무렇지 않죠 난 가수 치고 있었는데 늘 모두 사랑 나 혼자 앓고 있었다고 젠장 어! 피상 아닌가? 아 맞잖아 가수는 왜 못 맞춰 이름을 맞춰야 돼 제목을? 아 스커빈 노래 좀 듣자 우리 발걸음이 날아내던 그리운 말도 오늘 밤을 찾아온다 아는데 날 그리는 널 부르는 내 하루를 애태워도 마주친 추억이 반가워 날 부르는 목소리에 돌아보면 성비 너를 하늘세 수많은 네 모습만 가득해 아 뭐야 나 병신이야 와 왜 자꾸 엇터치는데 추르륵 추르륵 맞아 저건데 너무 길어서 기억이 안 났어 떠나가지 못하는 남자만 생각했어 누구 왜 잘못인지 아 노바디 짭짱짱 추르륵 아 맞아 러브였어 아 자꾸 나 가수만 기억해 아 진짜 이거 가수도 맞추게 해줘야 돼 나 가수는 잘한단 말이야 어 아 나 가수에 조금 더 능한데 가수 넣는 거 그거 있어요? 잠깐만 가수 넣는 거 있어? 여기 안에 있었어? 아 있어? 잠깐만 아 뭔데? 이거 다시 한 사실? 가수 포함해서 아 아 1등 옆에 틀딱 적혀 있다고? 아 진짜로? 설정이 그렇게 돼있나 보다 아 너무하네 나 진짜 가수 맞추는 건 진짜 자신 있어 거기 가수 비 멜번호 952230 가자 시작! 더 이상 물러나 할 수 없다. 그 어디 있었어? 가수 설정하는 거? 나 못 봤는데? 여기 앞에 길지? 아니야 근데 애들이 그런 건 아닌 것 같아. 다 와서 오지? 오지? 그치? 이 매변은 없는 것 같아. 그냥 이렇게 하자. 어쩔 수 없지? 화이팅! 아 이거 아는데? 맞지? 팔리팔리! 이거밖에 생각 안 났어. 나 없을 못 사나. 이거밖에 생각 안 났어. 이거밖에 생각 안 났어. 나 없을 못 사나. 이거 안 짓을 못 하라고 있어. 이 날 때 진짜. 작곡이라던가? 안 되겠지? 너무 멋쩔 미쳤어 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 이거 중학교 때인데 저기봐 헤이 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 미쳤어 미친 미쳤어 미쳤어 라라라라라라라 미쳤어 미쳤어 아 그건 내 소녀시대 뭐야 저 사람은 가수 맞춰도 되잖아 아 제목이 소녀시대구나 오해할 뻔 순간 뭐야 가수 가수가 아니었어 어 노래만 아는데 범위나 확실해 범위나 확실해 아 친구라도 될 걸 그랬어 여러분들 저기 보면 안됨데 어키오키 아니 소하시나 소하시나 난 너무 예뻐요 소하시나 넌 너무 맥하겠어 소하시나 소하시나 너무 멋져 소하시나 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 핫핫 아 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 jeżeli 울까 봐 한참을 멈췄었지만 이거 나 초등학교 때인데 난 싱싱한 그룹 잖아 어 어 어 아 이제 다시 사랑해 만나 너와 같은 사랑 다시 만날 수가 없어서 사랑할 수 없어서 바보처럼 사랑하네 말하는 넌 사랑한다 나를 이길 바래 나를 지워줘 아하하 아 구준벼 또 너야? 흔히 좋아 아무 말도 못해 마주 바래도 다시 바래도 넌 네가 보고 싶은 날은 너무 견디기 힘든 날은 너를 사랑한다 입가에 맴돌아 혼자 다시 또 cry for you 네가 너무 생각나는 날은 네가 너무 생각나는 날은 가슴 시리고 슬픈 날은 네가 보고 싶다 입가에 맴돌아 티비 열심히 볼 걸 잃어놓고 있네 넌 누굴 만나 뭐라든지 뭐지? 아 내 여자라니까 맞아 너는 내 여자니까 너는 내 여자니까 너는 내 여자니까 너는 내 여자니까 너라고 불릴게 뭐라고 하는지 담사로 느끼도록 꽉을 받아줄게 너라고 불리는게 뭐라고 하든 상관없어요 놀라지 말아요 와 아 나는 그대의 구성이 그대의 구성이 üzel에 sentenced 이런 생각.. 음 미어영θη저 랄랄라 어 이거 노래 안돼 노래는 안돼 제목이 기억 안나 뭐지? 피서 안맞아 모르겠다 아 사랑은 맛있다 하트 킹맞네 나이스 럭키 지금 개틀딱 아무도 못 막음 폭주 틈리 기관처임 하트 킹맞아 하트 킹맞아 럭키 이렇게 붙였는데 어떻게 웃을 수도 있겠어 아프다고 말하면 정말 불 것 같아서 슬픈다고 말하면 눈물이 날 것 같아서 그냥 웃지 그냥 웃지 그냥 웃지 아무도 없는 세계 그렇게도 많은 질문과 널 이제 문던 너의 수많은 내게가 내가 할 뿐이 가만 돌아봤고 서면 어느 구분가 나도 몰라 잊고 있던 나만의 비밀 왜 이래 나 이제 커버린 여자 뭔가 잃어버린 미련 이젠 나의 그 작은 소망과 구부리지 않게 아프다니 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 나의 이별까진 뿐 너야 You still my number one 날 찾지 말아줘 네 슬픔 가려줘 저 눈 위에 너를 순간이 지나가줘 어 이 노래 아는데 아 밤하늘의 별을 나 밤하늘의 별을 닿아서 너에게 줄래 너는 내가 사랑하니까 더 소중하니까 오직 너 아니면 안 된다 또 외치고 싶어 그저 내 곁에만 있어줘 넌 하지 말아줘 내 기다림이 골씨 상보다 더 길다는 것을 가슴 아파도 나 이렇게 웃어요 내 눈이 행복하곤 처음이니까 삼킨 눈물에 어 이 노래 아는데 어우호호호호 하핳 그댈 위해 내가 할 수 있느냐 모두 내 주고 싶어 안녕 내 사랑 그대여 이젠 내가 지켜줄게요 못난 날 믿고 참고 기다려줘서 고마워요 안녕 내 사랑 그대여 영원토록 사랑할게요 다시 태어나서 사랑한데도 어? 아 치고 있었는데 까비 오타를 내서 빠밤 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 좋은 아이들 송 흐흐흐흐 흐흐흐흐 하하하 흐흐흐흐 조금 갖춰도 넌 괜찮아 음 와우와우 넌 나를 원해 넌 내겐 빠져 넌 내겐 미쳐 변할 수 없어 알갓쥬 어? 난 나를 원해 넌 내겐 빠져 넌 내겐 빠져 넌 내겐 미쳐 미쳐 넌 내겐 미쳐 알갓쥬 흐흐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  어 이거 아는데 아 맞아 보고 싶은 날엔 아 이거 진짜 띵곡이었는데 1등 노래 이때 휴대폰에 전화 걸면은 컬러링이 다 이거였었어 이승기인데 삭제? 아 맞네 마지막 너의 어리보여 너무 아름다워요 이제 다시는 볼 수 없음에 한 번 더 아 레인이 좀 맞아 요즘 애들 이런 거 모르겠지 이거 19금 먹었는데 이거 19금 먹은 게 레인 진짜 리얼 개그 포인트인데 아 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 바다 자유롭게 날던 네가 한없이 밑으로만 가라앉고 있는데 이제 바다으로 떠날 거예요 거미 고금을 쳐서 물고기 잡으러 나는 단아고 향이 다들 채팅 치는 거 너무 귀엽다 나는 나만 고향이 홀로 떠날 한 벌이 깊고 슬픈 나의 바다여 낭만고양이는 인종이지 밋아 눈이 흘러줘도 괜찮아 나를 나라라라 나를 나라라라 다 슬픔 씻어 내겐 위한 거니까 나 이젠 자유로운 내가 될 거야 눈물 주로 달려줘도 괜찮아 마이 라이 마이 라이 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 다시 힌트가 나왔네 아까비 미니? 나는 이미IA 이미 I'm born 노래는 무죄래 폭포포 오늘 밤 나를 찾아오나 나의 뷔는 널 부르는 내 하루는 애태워도 마주친 추억이 반가워 날 부르는 목소리에 돌아보면 아 하루하루구나 맞아 너를 사는 길 뒤에 너의 없기 위해 좋았던 기억을 가져라 그렇저런 차아볼만이 경절을 만들 넌 그려수록 행복해야돼 하루하루 무뎌적하네 어 이거 G.O.D 노래인데 촛불? 모르겠어 아 길 노래 키키 아니 흰색이랑 갈색 뭐해 아 아 널 바라보며 함께 있는 이 순간에 내 모든 걸 널 챙겨주고 싶어 이런 가슴에 그대를 안아요 우린 말아요 나를 바라봐요 그저 그대의 곁에서 그저 그대의 곁에서 아기고 싶은 맘뿐이라 다신 그대 없이 아닐까요 그대 없이 나를 여울을 감싸여 너를 가득한 눈꽃속에서 마음어 어떻게 살아 어떻게 살아 하하하하 의자 아니에요 이거 어깨 비명 딴엏 딴땀 딴땀 딴떤떤떤떤 딴 유일한 마약이 맞아 너 하나 때문에 망가지놈 불타는 말 안녕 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 또 안녕 같이 부르자 내 것 싫다고 이유가 뭐냐고 찾는 눈, 별 중에 모든 걸 말해 더 슬플게 해 나도 좋다고 기회는 할래 더 한번 돌아서 네 모습 차가운 그 눈빛이 싫어요 온다 온다 oh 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 break up 후하하하 영만 oh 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 break up away 이거 아는데 가비엔진인가? 널 사랑해 어쩌고 저쩌고 그거 아닌가? 아 맞아 해바라기 난 널 하니까 잊지마 시간이 흘러도 내게 온다면 다시 널 놓지 평 평 왜 아무도 안 맞춰? 그래 그렇지 일부러 나 안 추고 있었는데 아 죽어 있었는데 맞추라고 나 겁쟁이랍니다 라빈다 겁쟁이 라빈다 뭔데 겁쟁이 라빈다 너 하나만 사랑하던데 너 하나만 사랑하던데 난 너를 배우car 사랑한 사람 내게는 눈물만 주고 안 사랑 내게는 눈물만 주고 안 사랑 늘 나에게만 늘 무지 사랑 나 혼자 알고 있었다고 내가 더 많이 사랑한 죄 널 너무나 많이 그리워한 죄 난 너로 인해 그 죄로 인해 눈물로 할 뻔 있다고 요렇게 이게 뭐지? 내가 보면 언젠간 또 가슴에서도 무뎌지는 거란곤 그렇게 말을 하기까지 왜 나 다 싸워야 난 알지 보이지 않는 나와 또 볼 수 없는 널 앞에 두고 You are is the love that I shared with you 언제쯤 자유로울까? 그 그별도 못한 게 있어 그 밤에 널 달려 I can never let you go That you are you got you know 지쳐 쓰러질 때까지 나 사랑을 원하고 이젠 제발 날 사랑해줘 I love or thank you 아니에요 Let's begin 다시 시작해 사랑해 세월이 지나도 날 사랑해 세상이 변한대도 다른 누구도 널 대신할 순 없어 너도 안고 있잖아 내 사랑이 단 하루도 못 쉬어 너 없이나 한순간도 못 살아 내가 있어야만 난 숨을 쉬어 영원히 언제쯤까지 나 사랑해 무슨 노래 있냐 이거? I can never let you go 아 러브119 맞다 날마다 완전 나 1, 2, 3, 4, 5, 6, 7 절대 안 듣고 여왕 삐키삐키 해놨는데 어 이거 그건데 빅마마 노랜데? 사랑같아 참아야만 하겠지 잊혀질 수 있도록 다시 사랑같은 걸 하지 않을래 그 마지막 사랑을 짬구가 보인다 나미리 선생님 사랑했나 봐 잊을 수 없나 봐 자꾸 생각나 견딜 수가 없어 후회하나 봐 널 기다리나 봐 또 나도 몰래 가슴 설레여 앞쪽이 널 닮은 뒷모습에 기억은 계절 따라 흩어져가겠지 기억은 계절 따라 흩어져가겠지 차갑기만 한 사람 차갑기만 한 사람 차갑기만 한 사람 가슴에 태우면 난 기다리겠지 난 기다리겠지 한 번 꼭 한 번에 있는 내 탐대 난 참 그리여 엠투엠 진짜 오랜만이다 너만 보면 자꾸 바보가 돼 그림자들 웃음께만 돼 내게는 이 세상 이제 웃을뿐 세 글자 참아 너를 향해 해줄 수 없던 세 글자 매일 내 가슴에 눈물로 썼다가 다시 한숨을 훔치우는 말 나 혼자 말하고 나 혼자 듣는 말 근데 너의 곁엔 닿지도 못할 외로움만 사랑해 그 삶을 쫙으로 그 너를 아프고 이 눈 나를 보고 그 슬픈 말 하지만요 하지만요 너랑 나는 좀 치곤해 그방건 알겠는데 아이쿠 나온다 아이쿠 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 겁나 웃겨 아이쿠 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 어? 이거 아는데? Yes, I win 행복만 줄게요 새해 나 그대 곁에서 영원히 Don't be afraid 모두 잘될 거예요 Oh 내가 웃고 있나요 아무도 아무도 모르게 조용히 흐르는 이 시간에 외롭게 홀로 핀 꽃 한 송에 난 화내 사랑을 나누려 나는 간단해 세상은 너무 시간을 멈추어 세상은 너무 신나게 춤춰봐 세상은 너무 모두가 닫힌 높이로 말해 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 내가 웃고 있나요 I think it's mine 모두 거짓이겠죠 I think it's mine 날 보는 이들의 눈빛 속에는 품이 젖어있는데 gap 새벽 아 그건데 맞아 붉던네 노을받게 생각 끝났어 또 잠깐이자다가 또 모른쯤이면 생각나겠지마 그래도 어떡해? 아직 사랑이 중요한데 돌아올거라 고민는데 난 너만 기다리는데 너를 사랑해 I love you guys 내 세상은 너뿐이야 I love you I love you I love you I love you 두 개 다 벗는 걸 나무게 하는 내 그대가 미안해 한다면 내 얼굴 보기 두렵다면 걸 어우 빠르네 편하게 그대와 한잔하고 싶을 뿐 괜찮다면 나와요 우리의 사랑이 뜨겁던 우리의 사랑을 키웠던 그 집에서 먼저 한잔했어요 조금 취했나봐요 그대가 내 앞에 있는 것 같아 바보처럼 자꾸 눈물이 나요 노래 좋구만 아 살다가구나 대박 노래 좋은데 이번엔 사다가 살다가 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 난 힘들 때 나로 인한 습관 우려낼 때까지 서로 다 들려 울다가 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 누워지칠 때 저 힘들면 살아난번만 기억하겠니 지금 맥주 5캔지 6캔을 뜯고 있다 책임져 긴덕기 어 이거 안 돼 아 맞아 이러고 이거는 나의 잘못이 아니다 나랑 같은 나이 때이기 때문이지 아 휠릴리구나 맞아 그대가 어느 전 모습을 잡을 수 없는데 정력히 질러 오더론 이수영 노래는 이게 맞아 눈 먼저 있는 건 이정도만 믿었네 이제는 하늘로 날아갈래요 하늘이 떠 있는 멋진 날 되고 싶어 날아올라 저 하늘 먼진 날이 돼래요 깊은 넌 하늘에 빛이 되어 춤을 출 거야 날아올라 날아올라 나만을 가느라고 싶어요 이렇게 멋진 날개 꿈을 꾸며 난 날아올라 난 날아올라 쭈쭈쭈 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 아 헤어지지 못하는 여자 떠나가지 못하는 남자 게 길어 하루 종일 태양은 뜨거운데 태양은 뜨거운데 태양은 뜨거운데 태양은 뜨거운데 아 왜 나 부르고 싶어 나쁜 놈 아 아 아 내 리스트 상 돌려줘요 민경으로 해제되어 3천 대 대중 가라고 아주 가라고 다음 다음 아 너무 빨랐다 좋아 나 이런 물어야 아 너무 빨랐다 더 자 서러워 조금만 꾹 참고 날 기다려줘 너랑 나랑은 지금 안 돼 시계를 더 붙이고 싶지 않아 네가 있던 미래에서 내 이름을 불러줘 채팅으로 부르고 있음 대장님 노래 아니야? 노래를 제목을 모르겠어 좋은 사람 미쳤다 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 이게 뭐지? 들어 본 적은 있는데? 뭐지? 이수영만 맞는데? 아 뭐지? 제목이 기억이 안 나 주우지 말아줘 좀 넘기자 그래야 답이 나오지 않을까? 아 덩그러니 아하 아하 와 나는 아름다운 바비 날개를 날개를 활짝 타고 나 이거 노래 들으면 초등학생이 노래 부르는 것 밖에 생각이 안 나 그 유명한 짤이 있거든요 초등이 부른 거 있는데 날개를 활짝 타고 샤워실에서 샤워실에서 아 아 아까 나랑 같은 짓을 하고 있잖아 나도 템이라고 쳤는데 아 하하 짝짝짝 노바이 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 여성시대였나? 나이스 나오 이러 노 어디서 나 자신 있게 널 씩씩li게 내 색을 사는 거야 화장하고 머리를 자르고 멋진 여자로 태어날 거야 늦냥냥냥 같아요 나 나를 피해서 라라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 라 어 이거 그건데 두 번 다시 박히지 마 네가 왜 달려 만난 거잖아 어떻게 날 두고 다른 여자를 만날 수 있니 내게 너 정말 멋진 남자들 가끔은 내게 다가와 흔들릴 때도 있어 또 몰라 이제 제발 좀 중독 차려 이거 그때 하하 나오지 않았나요 근데? 하하가 나와서 랩 하는 거 있는데 잘 못하는 건 좋은 기억이라서 남도록 변히 뽐내주는 일 더 남아도 괜찮은 나 뭐 다음 영상에서 만나요. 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 아니 난 열어달라길래 뭔가... 아니 가사로 난 열어달라길래... 난 뭘 열어달라는 건지 모르겠네. 나 돌아가는... 너무 웃긴다. 너무 웃긴다. 너무 웃긴다. 너무 웃긴다. 너무 웃긴다. 뭐야. 잔인한... 왜 아니? 아 어허 손 넘네 지성인 나 너는 제 안에 있어 어 이제 나 내 거야 어 울고 있는 내가 다가오 어 다시 사랑한다 해도 다른 누군가를 만나도 나는 너와 같은 사람 다시 만나지 못해 몇 번 천 번을 말해도 울며 다짐을 해봐도 떠나가는 네 얼굴 보고 싶은 내가 싫어 일어나도 잠들 날이 올까봐 똑같은 배에 베고서 잠이 들면 어디서든 함께 있는 거다 넌 꿈속에서도 헤어지지 말자던 그러니까 너도 그리워 사랑이 누군가 그곳에 그 자리위에 사랑이 누군가 그 자리위에 그대의 숨결이 날 안을 땐 무엇도 변하지 않죠 내 삶도 어떤 누구도 그대를 대신할 수 없죠 아 21 노래도 좀 나왔으면 이거 옛날 노랜데 외로울 땐 나를 불러 뭐가 네 맘을 불러 아 맞아 넌트유 네 맘에 문을 열어 나는 허락되고 니 안에 네 맘에 내가 들어갈 수 있게 우리 처음 만난 때처럼 후프다는 그때처럼 이러기로 이러저러저러저러 너와 내 삶의 끝으로 I wanna be without you girl 어지만의 사랑에 서둘게 바래 오지게 가나를 만큼 I wanna be without you girl 내 속마음까지 걷고 가 so I love you I need you girl baby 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 매조금 멍색하지 마 서로 baby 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 사랑하고 있는데 baby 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 느려기는 하지만 사랑하고 지고 있으며 한편에도 원인 줄 걸 상처만 가득해 넌 모지게 대단해 하다 준다 아아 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 하하 아 베이비로 붙였네 아이스mäßически OWI Big 아이돌 attrib Sandra 응. 그ls 막 해 야 pper 아 탕 예 언니 다시 여기 unmute 히힛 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 너무 멋져 가긴 비벼워한 노래 너를 지킬 수 없었던 아름다운 시절 속에 너만 그대여 다들 신나했어 귀엽다 어 이거 하는데 아 맞아 조선호 아시나요 아 미야 안나 우울 때가 또 못하잖아 그저 아무것도 그대 모른자 아 아 이녀석 너인가 아 맞아 죽을만큼 아파서 진짜 미쳤들다 사랑했던 만큼 그리워한 날 만큼 그댈 보내주는 것도 이쁜데 아 맞아 여인의 향기 오 잘하는데 그대 편이 갈 수 있니 또 애써 웃어 보이네 어 잊었네 어 어 어 어 어 어 키스로 널 열어주는 단 하나뿐인 비밀번호야 무도로 할 수 없게 너만이 나를 가질 수 있도록 You are my secret bone 사이퍼 사이퍼 아까 아까 무슨 것이 괴로워 아까 아까 아 암열맨 암열맨길래요 따라다다 오늘도 그드만 생각해 암열맨 암열맨길래요 따라다다 오늘도 그대가 떠나지 않아 암열맨 어? 그건 내거? 맞아 발레리노 난 지금 어딜 향해 가고 있는 건지 아 이거 뮤직비디오 진짜 버거니 무서워했었어 이거 뮤비 뮤비 무서웠네 나를 위해 노래를 불러줘 그녀에게 들리게 사랑도 해 해 이별 노래 해 다 가져가라고 나를 위해 소리를 질러줘 그녀에게 전해줘 그녀의 노래 그녀의 눈빛에 그녀의 노래 ninth員 그녀라 발라드다 그녀라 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 비 platforms 다음 날 또 다시 올 수 있을까요 밤에 불을 만나지만 다시 웃어질 때죠 남길 돌아 어? 이거 아는데 이거 친한데 아 뭐지? 뭐지? 이거 채팅 찬스? 아마도 브랜드 유다 맞아 나이대 혜선을 좋아했는데 신혜선 좋아했었는데 어서오는가 아니 컨닝이 아니라 죄송합니다 이건 맞추세요 님들 형이잖아요 아니 뭐 겁쟁이야 이 바보야 아니 삼자를 밤에 불을 한 번이 가슴 박아도 부서 올 때 떠나서 남대 어둘러 져버리지마 넌 위험에도 짚어진 이 사랑을 가 쌈잠단 쌈잠단 다 아는데 왜 너만 몰라 쌈잠 왜 너만 몰라 쌈잠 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 쌍잠 쌈잠 쌍잠 쌈잠 쌈잠 쌓잠 IRA 아 잠시만 안녕이구나 남은 곡이 네 곡밖에 안 남았다 너무 아쉬워 다들 근데 오늘 만족도가 꽤나 높으신가봐요 다들 무라 1채가 되어버리셨네 널 많이 사랑하니까 아파로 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 너바드 신났어 아파로 귀여워 아파로 인성뉴아 아까 했잖아 아파로 니가 노래 좋았는데 나 회성노래 중에서 이거 제일 좋아했어 그리고 아파로 letzt의 아 저런 밈이 있었어? 나 처음 알았어 아 진짜 웃긴다 랍랍랍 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 인나요 사랑해 본조 아 이거 노력이죠 여러분들 네 뭔가 아 이 제 에 미 이 이 혹시 요 그냥 되진 않는 거 좋아 beautiful girl beautiful yeah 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 come on beautiful 마지막 뭐지? 와! 이거 인솔이다 이거 인솔이다 말해줄게요 when we can get together why what I 맞지 않냐 속해줄 사랑받기 위해서 다시 태어나 와 재밌었다 예에이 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 다들 다들 고생하셨습니다 완 완 완 아 진짜 재밌었다 다음번에도 또 쿨타임 돌려가지고 한번 같이 합시다 재밌네요 안 으 으 으 으 다음 영상에서 만나요.